오야! 반갑습니다. 블레이드 위버예요. 조이 오브 크리에이션 스토리 모드 리빙 룸 해볼 차례죠. 벌써 이 노래 소리도 벌써 달라지는데 이번에도 어떻게 나를 괴롭히려는가? 침실편을 올렸더니 많은 분들이 댓글을 달아주셨어요. 공략도 올려주신 분들도 계시고요. 보는 거랑 또 하는 거랑 또 다르니까 시작을 해보도록 합시다. 리빙 룸 플레이. Do you really think it was a good idea letting him stay? Well, it's not like he was in any condition to do anything. Did you see his clothes? It's like he came out of a bonfire. I mean, I could have, called an ambulance, maybe dropped him off near a hospital would have been better. I just don't think I'd feel comfortable with a complete stranger just ending up sleeping in our house is all. Oh, honey, you worried about the kids. Of course I'm worried about the kids. He's sleeping right next to them. How can I not be? What if he's faking, Val? We could stay here to make sure nothing happens, if you're that worried. All night? Of course all night. Come on, don't you want to spend time with me more? You are done updating your site for the anniversary. How about we just sit here in the living room and watch some TV while we keep an eye on the kids? I mean, sure. I guess. Yeah, I guess we could do that. I've just got to go make sure one more time nothing's wrong, all right? I'll be right back. Okay, I'll just stay right here. But don't take too long. You worry too much. What was that? 이 게임을 시작할 때마다 인트로 영상이 있는 것 같아요. 뭔가 한편의 짧은 영화를 보는 듯한 그런 기분. 이번에는 WASD로 움직인대. 이번에는 로밍을 하나 봐요. 스페이스바가 일어났다 앉았다 하는 거고 레프트 클릭이 역시나 상호작용. 좋아요. 오, 지지지? Is someone there? If anyone can hear me, please respond immediately. 굉장히 잘 들려요. 목소리 크기 잘 들려요. What's name is going on here? Oh, it's me, Michael. 아까 그 집이잖아. Just know that you are in grave danger. Is Scott there with you? CCTV? My husband? No, he isn't. He just went to... What do you mean I'm in danger? Ma'am, I am very, very sorry. This is all my fault. You need to stay calm. I'll try to help you through this. Just please listen to me very carefully. What? Listen, there are monsters that are going to arrive to your room real soon. If they see you, you are dead. Do you understand that, ma'am? It is very important that whatever occurs, just don't let them see you. All right? I know. Look, just... You're in the living room, right? Try to focus on the three entrances behind you. The exit to the house should be locked, and they won't come through there. If there are any monitors nearby, then they should be forced to produce a camera system for you. Ma'am, is the TV in your living room turned on? Yes, but it's filled with static. All right, please keep an eye on it. It should help you. Look, they usually come from either the left side or the right side. You have nothing to stop them, so if you see one of them about to enter the room, just hide. Hide? Hide where? Look, just stay out of sight, okay? Yes, if they try to come in, just move somewhere they won't be able to see you, okay? Well, I don't know which one will come from which side, but if you look at the TV, you might be able to tell by yourself. Maybe if you can, try to see if you can look through the doors, too. Windows, keyholes? Yes, keyholes! If any of your doors has a keyhole you can peek through, keep checking it. They won't notice you on the other side, trust me. So yes, I can't stress this enough. If anything comes through those doors, hide. Just hide away from view. You might hear noises later on in the night. Pay attention to those. Don't look at anything that appears in your room and try to stay safe. Please. Do I have to stay here all night? What about my children? What about my husband? Look, it's very hard to explain, ma'am, and no, just wait until 6 a.m. to be safe. But don't worry, the time will pass much faster. Just keep an eye on the clock and wait for that time. They should all be gone in a few minutes, and then the hours will reset. Now, please, if you survive, I need you to grab your kids and get out of this house as soon as possible.
I'm gonna help Scott get out of here myself. Don't worry, just please get yourself and your sons out of harm's way. I don't understand. What is even happening? How do you know all of this stuff? Wait a second. How do you know my husband's name? I was there when he found you, Michael. He never said his name. How do you know? Michael? Michael? 드디어 끝났나요? 이거 두 분 대사 왜 이렇게 길어요? 심심해서 죽는 줄? 뭔가 아까 여기 CCTV 나오던데? 프레디! 뭐야 이거? 멈추고? 혹시? 안 바뀌는... 아 프레디 이게 프레디 얘가 프레디구나 뭔가 오고 있어 빨갛고 파랗고 그리고 아까 뒤로 가보니까 여기 열쇠구멍으로 뭘 보던데? 아무것도 없는데? 뒷문으로도 뭐가 오나 본데? 창문은? 밖엔 여전히 비가 내리고 있어 뭐 문이 열리거나 불이 켜지거나 꺼지는 건 없고요 프레디 포스터 CCTV 이게 뭔가 이게 하는 것 같은데 뭔 소리가 나는데? 뭔가 오는 것 같은데? 어! 뭐야 이거 어떻게 하라는 거야? 일시 정지 버튼을 누르면 애들이 일단 좀 멈추나 봐요 그리고 이 녀석들이 도착하는 시간을 조절하래 애들 도착 시간까지 내가 조절해줘야 되는 거야? 알아서 와 그냥 니네들이 혹시 온다 프레디 느리게 해볼까? 서 이렇게 누르고 있으면 쓰고 떼면 움직이고 쓰고 그지? 폭시는? 폭시 안 움직이는데? 아 꺾었어 폭시? 폭시? 어? 얘네들이 얼만큼 나한테 왔는지는 모르겠는데? 지금 얘네들이 거실로 오고 있는 거구나 그지? 맞지? 거실로 조금씩 오고 있는 거 같은데? 그래도 얘네들이 거실로 못 오게 내가 멈춤을 누르는 거죠? 멈추게 하는 거지? 그지? 그러면 둘 다 빨리 누르고 막 둘 다 이렇게 누르고 있으면 되지 않을까 이렇게? 둘 다 막 누르는 거지 막 못 오게 깜짝이야 뭐야 어! 아니 누리게 해줘도 오고 이거 아까 보니까 문이 나타나면 바로 나타나는 것 같은데? 일단 한 명만 그냥 계속 느리게 나와보게 해볼까? 그냥 한 명만 잡고 그냥 계속 멈춰버리는 거지 그러면 한 명만 도착할 거 아니야 그치? 난 한 명만 팬다 난 한 명만 노린다 아예 못 오게 계속 멈춤을 해놓는 거야 왔어 문 쪽에 왔어 여기 쪽에 와서 숨으라고 그랬는데? 숨으라고 그랬는데? 아 이 녀석 침을 질질 흘리네 내가 이렇게 맛있어 보여? 나 질겨 오래됐다고 잠깐만 얘가 그러면 분명히 문이 보이고 나서 들어온 건 맞는데 그러니까 내가 폭시를 느리게 하니까 프레디가 왔어 그죠? 프레디를 이번에 느리게 만들고 그러면 폭시가 먼저 올 거잖아? 폭시가 문을 열 때 아까 숨으라 그랬어요 얘네들이 와도 내가 숨을 데가 없어 뭐 문 뒤로 숨나 여기? 좀 프레디를 느리게 만들고 폭시 어디까지 왔어? 계속 느리게 만들고 폭시 볼까? 거의 다 왔는데 폭시? 그래서 프레디를 느리게 만들고 다 왔다 폭시 왔다 폭시 이쪽에 왔다 문 쪽으로? 컨트롤 안 넣은 것도 없어 뭐 어디 들어가는 것도 없어 아 오? 오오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 
이거야 이거? 오케이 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 이거야 이거 이거? 맞지 이거지. 야 그러면 한 명만 느리게 하면 되겠는데 한 명만? 그리고 한쪽으로만 계속 숨는 거지. 1시 됐어 벌써. 어째 치카랑 보니가 문제인데 이렇게 되면? 뒤로도 올 것 같은데? 오마이 뭔 소리야 뭔 소리야. 프레디 느리게 해, 프레디. 폭시부터. 치카가 그럼 어떻게 되는 거지? 보니 치카. 얘들은 이제 원리를 알겠어. 왔다. 폭시 빨리 들어와. 아 그래야지 내가 프레디한테 또 가잖아. 아니 왜 안 들어와? 왔다. 아? 아이 위바 없다. 뒤에 이상한 소리 났어. 뼈다구 와서 뼈다구.
뭐야, 왜 안 들어와? 어? 뭐지 이제? 아, 나 CCTV 봐야 되는데? 느리게 해야 된다고. 프레디 멈춰, 프레디 멈춰. 뭔가 와서 뒤에 와서 소리나 자꾸 뭔가 꿍시렁거려. 어? 눈 마주쳤어, 눈 마주쳤어. 눈 마주쳤어. 눈 마주쳤어. 뭐니? 어? 어, 보니는 바로 가네? 땡큐, 땡큐. 땡큐, 보니. I love you. 느리게. 거의 다 왔어, 애들. 어, 둘 다 동시다. 이거 동시다. 이거 동시다. 아, 이거 동시다. 죽었대, 나 죽었대. 알았어, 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 알았어. 원리 알았어. 각종 문에서 들어오고 애들이 들어올 때마다 숨고 문 뒤로, 그지? 이렇게 숨든 이렇게 숨든. 좋아, 이번엔 폭실을 잠그자고. 프레디가 얼마나 왔는지만 체크하는 거야. 그리고 폭실 계속 잠그는 거지. 그러면 1시까지는 스무스하게 갈 수 있는데 그 다음이 문제라는 거지. 계속 잠가. 폭실은 아주 바보를 만들어버려. 절대 못 오게. 다 왔어, 다 왔어, 다 왔어, 다 왔어, 다 왔어. 프레디 다 왔어. 거의 다 와도 조금 시간이 걸리지 않는구나. 금방 오는구나. 네? 그치? 잠깐만, 폭시 위치 봐야 돼. 폭시는 아직도 못 오고 있어. 내가 폭시를 바보 만들어 놓거든. 잠깐만, 얘 멈추고 보니 봐야 돼, 보니. 아, 보니는 아직 안 왔어. 좋아, 아직 1시. 거의 다 왔네. 이번에는 프레디를 멈추게 하고. 다 왔어, 다 왔어, 다 왔어, 다 왔어. 폭시 왔다. 아, 뒤에 소리 났어, 뒤에 소리 났어, 뒤에 뭔 소리 났어. 잠깐만, 프레디 멈춰. 폭신은 왔으니까 조금 시간 걸리겠지. 불안하다, 불안하다, 보니. 오고 있네, 오고 있네, 눈 시뻘게 뜨고 오고 있네. 오, 이거 타이밍 맞춰야 되는. 아, 프레디 온다, 프레디 온다. 그러면 폭신을 멈추고 프레디 보내야 돼. 프레디 보내고 그 다음에 폭신을 잡아야 되는데, 묶어야 되는데. 폭시, 폭시, 폭시. 지금 멈추고. 보니야, 보니, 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 보니야 이거. 아, 조금 덜 왔네. 안면 몰스 보니. 멈춰. 어저 보니가 먼저 가야 돼. 보니. 소리가 나, 소리가 나, 소리가 나, 소리가 나. 어? 보니, 들어와, 들어와, 들어와. 아, 또 가면. 아, 아, 폭시가 먼저 왔어. 어, 아, 이거 보니가 은근히 간제네, 이거? 아, 미리 소리라도 좀 알려주면 좋은데. 그럼 소리 듣고 가도 되는데. 아, 소리가 안 들려요, 미리 오는 발소리가. 나 없다. 프레디를 빨리 오게 하는 게 맞을 것 같아. 이번에는 폭시를 잠그는 거지. 이게 뭔가 각이 딱딱 맞아야지. 조금이라도 미스나면 이거 계속 묶일 것 같은데, 왠지. 폭시 거의 다 왔다. 아니, 프레디 거의 다 왔다. 오케이, 프레디 다 왔어. 프레디 보내고. 안녕 프레디. 왜 아무도 없단다. 그리고 뒤에 보니가 생각보다 조금 늦게 온단 말이야. 올 듯 안 올 듯 하면서. 얘는 프레디를 잠가야죠. 폭시를 빨리 오게 하고 최대한 폭시를 빨리 보내버려야 돼요. 그리고 프레디를 잠궈. 그리고 폭시를 보낸 다음에 보니를 보내야 되는 거지. 왔다, 왔다, 왔다. 혹시 하이? 어? 아무도 없어 여기. 그리고 보니 체크. 문 앞에 있죠? 문 앞에 있죠? 프레디 못 오게 해야 돼, 프레디. 프레디 최대한 잠그고. 어, 뭐 깜빡거렸어, 깜빡거렸어. 올려놔봐. 아직도 서 있네? 아, 이러면 프레디가 먼저 오는데? 어? 하, 문 앞이잖아 프레디. 큰일났네. 왔어, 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 왔어. 아, 둘 중에. 어, 아, 프레디가 먼저 올 것 같은데.
보니였어. 와, 여기 팁을 알려주는데 보니가 오기 전에 네 번의 힌트를 주고 내가 너무 CCTV를 체크하느라 바쁘면 특유의 소리를 들으라고 하네. 그러면 보니는 어느 정도 소리를 알려주나 봐요. 소리로. 이번엔 폭시를 막으면서 프레디를 들어오게 하고. 오케이, 프레디 온다. 이제 보니가 문제인데. 아, 이거 보니가 계속 신경 쓰여. 보니가 제일 신경 쓰여. 폭시나 프레디는 CCTV를 볼 수가 있는데 보니는 모르니까. 아직 멀리 있잖아. 그러면 폭시를 빨리 오게 하는 게 맞는 것 같은데? 폭시를 오게 하고 프레디도 오게 할까? 프레디도 오게 하는 게 맞는 것 같아. 그래서 프레디를 먼저 보내고 보니를 보는 거지. 얘네들이 생각보다 빨리 오더라고요. 조금 늦추고 왔어. 폭시 오고 까꿍스 나 여기 있어. 맞지? 그 다음에 프레디 오는 거야? 순서가? 그지? 보니 이상한 소리 내고 있어. 프레디 컴온요. 하하. 프레디 또 간보네. 빨리 와. 왔다. 맞지? 그 다음에 보니야. 보니 다음에 네가 딱 나와야지. 딱 맞아떨어져. 그렇지, 딱 맞아떨어진다고. 나이스. 두시다. 이번에 이제 폭시가 오겠지. 프레디를 느리게 하는 거야. 폭시를 빨리 오게 하고 프레디를 느리게 하고. 왜 섰니? 빨리 와. 서서 있어. 왔다 왔다. 문 앞이다. 왔어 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 왔어. 오케이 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 오케이. Come on. What's up, man? 보니 한번 체크해볼까? 보니는 아직 멀리 있어. 아직 안 왔어. 그러면 프레디를 오게 하는 게 맞는 것 같아. 프레디 바로 왔네? 프레디를 오게 하고 폭시를 좀 늦추게 하고 문 앞이다. 이렇게 숨금. 한 3시부터 치카가 나오려나 그러면? 치카가 문제인데? 이 이상한 소리 내는 게 모니가 왔다는 얘기구나. 오고 있다는 얘기구나. 프레디를 느리게 하고 치카 폭시 오게 하고. 잠깐만, 프레디도 빨리 와야 될 것 같은데? 보니 때문에? 같이 와야 될 것 같은데? 조용. 폭시 왔어. 폭시 오고 그 다음에 프레디 오고 보니 오고 그 타이밍이어야 될 것 같은데? 맞지? 이 아직 여기 있죠? 프레디 올 거야. 제발 빨리 와줘. 빨리 와줘 프레디. 보니가 먼저 들어오면 난 죽어. 나이스. 땡큐 땡큐 땡큐. 문 앞에 섰네. 자, 폭시 조금 느리트려야 돼. 혹시 조금만 조금만 느리트리고. 됐다. 조금만 느리트리고. 아직 있네. 아, 폭시. 아, 보니 빨리 들어와야 되는데. 아, 불안하네 이것도. 아이트. 야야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 
나이스. 나이스 나이스. 보니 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 보니. 오케이. 나이스 나이스 나이스. 셋이 셋이. 프레디 프레디 문 앞에 있다. 프레디 프레디 문 앞에 있다. 프레디 프레디. 오. 그렇지 그렇지. 좋아 좋아. 타이밍 좋아 타이밍 좋아. 이각이야 이각이야. 어. 본인은 본인 없어. 오케이. 치카 치카가 어디 있어? 치카? 치카 어, 몇 시점부터 나오는 거야? 나 이제 폭시로 오게 하고 프레디 잠그고. 4시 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 가장 많이 와서. 뭔 소리야? 뭔 소리야? 어 뭐야? 안 죽었어? 뭐야 돌아서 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 돌아서. 아 CCTV 고장 났는데? 뭐야 이거 어떻게 하라는 거야? 아 CCTV 고장. 어 됐다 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 됐다. 잠깐만. 혹시 보니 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 아 프레디 올 것 같은데? 프레디 올 것 같은데? 아 아 치카한테 맞아도 안 죽는구나. 아 근데 치카가 무슨 원리야?
아, 폭시를 빨리 오게 해버릴까 그냥? 애들 엄청 빨라졌어 이동속도. 프레디 창고. 뭐야 또 왔어 또 왔어 또 왔어. 엄마. 야 치킨. 너 치킨 너겟 만들어버린다? 나한테 왜 이러는 거야? 아 여기 문 앞에 서 있잖아 이거. 폭시 빨리 와야 되는데? 나이스 땡큐. 그래 그냥 치카한테 그냥 맞아 맞으면서 나 그냥 보니 보니 제발 컴온 4시 아 왜 5시 안 돼 시간이 거꾸로 가는 것 같아 보니 땡큐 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 빨리 가 없어 아무도 이제 프레디다 그렇지 어 나 패닉 상태 됐어 나 또 이상한 데로 끌려가는 거 아니야? 5시 멈춰 아니야 폭시 와야 돼 폭시 와야 되고 왼쪽에 있다 왼쪽에 있다 치카 왼쪽에 있다 치카 왼쪽에 있다 안 봐 쟤 쳐다보니까 덮쳤어 안 봐 폭시 오지 땡큐 다섯시 땡큐 오케이 보여 브레이디 온다 빨리 와 빨리 와 나 CCTV 볼 시간 없을 것 같아 아 보니가 먼저 들어온다고 이러다가 프레디 제발 그렇지 땡큐 빨리 나가 왔으면 나가 그냥 빨리 나가 보니 온다고 오케이 보니 치카 어딨어 아 뭐야 왜 안 와 얘 또 불안하게 아 다섯인데 아 좀 깨자 아 이러다 폭시가 먼저 올 것 같은데 맞잖아 폭시가 먼저 오지 이제 100%다 100% 본이다 야 빨리 아 클리어 나이스 더 하운테드 우즈 저주받은 나무들 공항 근처 초자연적인 현상에 대한 사인이 늘어나면서 조사에 대한 관심이 높아지고 있다 페이지 12 어 나이스 아 나 5시에 죽으면 진짜 억울할 뻔했어 또 다시 해야 되잖아 처음부터 좋아요 베드룸 깼고 그 다음에 리빙룸 깼고 그 다음에 오피스 사무실 할 차리네 이것도 난이도가 엄청 어려울 것 같은데 아 이게 퀄리티가 높으니까 갑툭튀도 깜짝깜짝 놀래 내가 이거 좀 게임 공포게임 좀 많이 하다 보니까 어느 정도 내성이 좀 생겼다고 생각을 했는데 와 이건 압박감 장난 없네요 이건 어쨌거나 클리어를 했습니다 The Joy of Creation Story Mode 다음엔 오피스로 찾아뵙도록 하죠 블레이드 위버였습니다 위버